안녕하세요. 2023년도 오늘이 1월 2일입니다. 여러분 새해 복 많이 받으십시오. 42년 전통의 잔디로 골프, 우리나라 골프화의 원조라고 볼 수 있겠죠. 42년 동안에 여러 가지 쌓은 노하우, 이런 경험들이 잔디로 매니아가 많게 만들어진 하나의 비결이 아닐까라는 생각이 듭니다. 지난해에도 이 백세로 인솔, 또 잔디로의 모든 브랜드를 사랑해주신 시청자 여러분께 감사드리고요. 오늘은 신제품이 있어서 제가 소개를 할까 합니다. 3D 지지대 깔창은 다 아시잖아요. 이렇게 잔 골프화나 깔창, 인솔 안에 들어가면서 발에 균형을 잡아주기 때문에 국민 깔창으로 백세로 인솔 자리를 잡아왔습니다. 이 깔창, 이 잔디로에 특허받은 이 3D 지지대, 이 3D 지지대가 바로 이 슬리퍼 안에도 들어가 있습니다. 그러니까요, 아파트 사시는 분들은 층간 소음 때문에 전화로 경비실에 얘기하기도 하고 그것 때문에 다툼이 있기도 하잖아요. 그래서 층간 소음을 줄이는 파격적인 신상품이 있어서 소개를 드립니다. 바로 가죽, 아주 고급 가죽으로 만들었어요. 가죽은 뭐 많은 분들이 좋아하시죠. 이 슬리퍼 안에 바로 이 3D 지지대를 넣었다는 거죠. 이게 바로 생각의 전환입니다. 깔창도. 네, 깔창도 마찬가지죠. 그리고 또 하나, 뒷면도. 뒷면도 그렇고 가죽이 밑에 또 이렇게 붙여 있어요. 붙여 있는 게 아니라 일부러 붙여 놓은 거죠. 왜냐하면 걸을 때마다 충격 흡수가 되기 위해서. 이제는 아파트에 사시는 분들, 또 사무실에서 일하시는 분들은 이 슬리퍼 하나면 발이 편합니다. 제가 누누이 지난 1년 동안 말씀드렸잖아요. 발은 제2의 심장이라고. 가죽이 바닥에 있으면 청소도. 그렇습니다. 그리고 요 밑에 이제 가죽이 붙어 있기 때문에 거실 청소도. 거실도 왔다 갔다 하면서 먼지 같은 것도 붙게 되는 슬리퍼가 되는데, 뭐 이것저것 다 좋다 그러면 하나도 안 좋은 거니까 컨셉을 하나만 딱 잡자고요. 층간 소음을 억제해주는 3D 지지대가 가운데 탑재되어 있는 고급 슬리퍼. 처음에는 이제 교수 슬리퍼로 이름을 짓까 하다가 교수님들이 많이 계시긴 하지만 일반 분들도 신어야 되겠기에 3D 지지대가 탑재된 층간소음 줄여주는 가죽 슬리퍼, 이렇게 이름을 정했습니다. 그동안 이 백세로 인솔을 구매해 주신 모든 분들이요, 이 슬리퍼를 신기를 제안하면서 2023년도에는 소원하시는 일들 많으시죠? 백세로 슬리퍼로 계획하시는 일 많으시죠? 그래서 잔디로의 노진구 회장님께서 제가 좋아하는 이 백세로 브랜드의 슬리퍼를 만들어 주신다고 합니다. 그러니까 이제 백세로 브랜드는 지난 해에도 명품 인증을 받았고, 그리고 소비자 만족 브랜드 대상을 받은 백세로 브랜드로 백세로 인솔 깔창에 이어서 슬리퍼가 2023년도에 출시된다는 점 여러분 꼭 기억해 주시고요. 무엇보다도 중요한 건 건강이니까 건강 잘 챙기시고, 특히 발 건강이 100세까지 사는데 아주 중요한 포인트가 되니까요. 발 건강을 꼭 기억해 주시고, 발 건강, 발 사랑, 이 백세로 인솔, 백세로 슬리퍼를 많이 기억해 주시고 또 많이 주문해 주시고 사랑해 주셨으면 감사합니다. 지금까지 쇼핑호스트 김태승이었습니다. 고맙습니다. 발 건강, 발 사랑, 백세로 TV, 백세로 TV.